일바티칸 시국, 면적 0.49의 로마 안에 위치한 세계에서 가장 작은 독립국이며 가톨릭 교회의 중심지입니다. 이 모나코, 면적 2.02, 프랑스 리비에라에 위치한 부유한 도시국가로 카지노와 애플 그랑프리로 유명합니다. 3. 나우루, 면적 21위, 태평양에 위치한 세계에서 가장 작은 섬나라로 공식 수도가 없습니다. 4. 투발루, 면적 26위, 태평양의 작은 섬나라로 해수면 상승으로 인한 침수 위험에 직면해 있습니다. 5. 산마리노, 면적 61위, 이탈리아 내에 위치한 세계에서 가장 오래된 공화국 중 하나입니다. 6. 리텐슈타인, 면적 160위, 스위스와 오스트리아 사이에 위치한 알프스 산맥의 작은 나라로 금융산업으로 유명합니다. 7. 마셜 제도, 면적 181위, 태평양에 위치한 섬나라로 제2차 세계대전 당시 전략적 요충지였습니다. 8. 세인트 키츠 네비스, 면적 261위, 카리브해에 위치한 두 개의 섬으로 이루어진 나라로 관광산업이 주요 경제활동입니다. 9. 몰디브, 면적 298위, 인도양에 위치한 1000개 이상의 섬으로 이루어진 나라로 해양관광으로 유명합니다. 몰타, 면적 316위, 지중해에 위치한 섬나라로 풍부한 역사와 문화유산을 자랑합니다. 요약 포인트: 바티칸 시국은 세계에서 가장 작은 독립국으로 면적은 서울의 약 1600에 불과합니다. 이들 국가는 작지만 독특한 역사와 문화를 지니고 있으며 많은 관광객을 끌어들입니다. 작은 면적에도 불구하고 국제사회에서 중요한 역할을 수행하고 있습니다. 다음에는 세계에서 가장 인구 밀도가 높은 나라나 가장 낮은 나라에 대해 알려드릴까요? 좋아요, 구독 부탁드립니다.